보여지는 데를 좀 많이 신경 쓴 것 같아요. 공조 장치도 3존이에요. 그럼 여기도 벤트도 없고. 없고 바닥에도 없어, 벤트가. 왜냐면 동급 차량들 그리고 이런 비싼 차들은 다 4존이거든요, 기본. 그죠. 근데 3존입니다. 이 부분은 굉장히 좀 아쉽다. 의자가 뒤로 제껴지고 편한 거 너무 좋아. 너무 근데 좋아. 얘가 분명 여름이나 이런 데 달릴 때 더울 수도 있다고 봅니다. 야, 그것까지 뭐가 필요하냐? 이렇게 따지는 분들도 있는데 그건 당신이 안 타봐서 그래요. 진짜 4존 제대로 작동하고 벤트가 여러 개 뚫린 차를 타보면 공기의 쾌적함이 달라. 뭐 시원하다 덥다가 아니고 뭐 불편함이 전혀 없어. 왜 그런 차들도 있잖아. 난 안 더운데? 그런데 이게 뭐 밑에만 시원한 거야. 그게 어디는 춥고 어디는 그냥 괜찮고. 그런 거 그렇다고 이 추운 것 때문에 좀 줄이면 또 다시 더워지고 그런 게 없어. 단가가 올라가겠죠, 아무래도. 그렇죠. 왜냐면 이 차 이게 바람 라인을 다 뚫어야 되잖아. 그럼 돈이 상당히 올라가겠죠.